మంచి పార్టీ వేర్ శారీ అండి. ఇది మంచి పేస్టల్ ఫ్యాబ్రిక్ లో వస్తుంది. శారీ చూసారా, పర్పుల్ కలర్ శారీ అండి. ఇందులో మీకు మొత్తం సిరోస్ కి స్టోన్ వర్క్ వస్తుంది. పళ్ళులో 3 సైడ్స్ కూడా మీకు కట్ వర్క్ బార్డర్ వస్తుందండి. ఇదంతా థ్రెడ్ వర్క్, సిల్వర్ అండ్ గోల్డ్ జరీ తోటి థ్రెడ్ వర్క్ వస్తుంది. మొత్తం కట్ వర్క్ అండి, చాలా బాగుంటుంది. అప్ అండ్ డౌన్ లో కూడా మీకు ఇలానే వస్తుంది. శారీ అంతా కూడా చక్కగా ఇలా సిరోస్ కి స్టోన్స్ ఉంటాయండి. అండ్ శారీలో చిన్నగా క్రంచ్ ఉంటుందండి. అండ్ షైనింగ్ చూసారా ఎంత బాగుందో. శారీ అంతా కూడా ఆల్ ఓవర్ మీకు మంచి పర్పుల్ అండి, థిక్ పర్పుల్. దీనికి మీకు కాంట్రాస్ట్ కలర్ బ్లౌజ్ వస్తుందండి, మెహందీ గ్రీన్ తోటి. చూసారా, ఇట్లా లీవ్స్ డిజైన్స్ తోటి. అండ్ శారీలో ఏ డిజైన్ అయితే ఉందో అదే డిజైన్ తోటి మీకు బ్లౌజ్ కూడా వస్తుంది. ఈ శారీ ప్రైస్ వచ్చేసి 899 అండి. మార్కెట్ లో మీరు ఒకసారి చెక్ చేసుకోవచ్చు. మన ప్రైస్ కి వాళ్ళ ప్రైస్ కి మీరు కంపేర్ కూడా చేసుకోవచ్చు. 899 ఫ్రీ షిప్పింగ్ అండి. మీకు ఈ శారీ నచ్చితే స్క్రీన్ షాట్ తీసుకొని మన ఫోన్ నంబర్ 9441254043 నంబర్ కి వాట్సాప్ చేసేయండి. థ్యాంక్ యూ.